안녕하세요. 대인칭 시점입니다. 오늘 제가 준비한 콘텐츠는 뭐 특별한 건 아니고 제가 게임할 때 주로 사용하는 키보드가 커세어 K70 갈축 모델인데 커세어의 키캡을 교체해주는 콘텐츠를 준비해봤습니다. 제가 바꿔줄 키캡은 커세어 정품 이중사출 PBT 키캡 화이트입니다. 커세어 같은 경우에는 이 하단 배열이 일반적인 키보드와 달라서 스페이스바의 길이라던가 알트 컨트롤의 크기가 일반 배열의 키보드랑 달라서 하단 배열이 맞는 키보드 키캡을 찾아야 돼요. 저는 괜히 찾는 고생을 줄이고 구매 당시 아마존에서 25달러 정도의 저렴한 특가 행사를 진행했기 때문에 그 제품을 구매해서 가져와 봤습니다. 키캡은 정품인데도 뭐 그렇게 실처리가 돼 있진 않는 것 같아요. 오늘 처음 열어보네요. 구매한 지 시간은 좀 됐는데 이것저것 다른 제품들 언박싱하고 타건 영상 찍느라고 이걸 좀 미루다 보니까 이렇게 됐습니다. 박스의 경우에는 위쪽에도 이렇게 스펀지로 안전하게 완충이 됩니다. 아주 안전하게 키캡 상태가 배송되어 옵니다. 안에 구성품은 여기 키캡에 대한 간단한 설명서, 그리고 어떻게 키캡을 바꾸는지 이렇게 안내가 되어 있네요. 키캡 바꾸는 건 뭐 그렇게 어려운 일이 아니니까. 여기 워런티 가이드도 있습니다. 꽤 이쁜 것 같아요. 만져보니까 느낌 괜찮네요. 어쨌든 전체적으로 이쁩니다. 안쪽에도 이렇게 키캡이 있는데 키캡 리무버도 이렇게 귀엽게 들어있습니다. 근데 이걸로 빼면 오래 걸리고 불편해서 전 그냥 손으로 빼거나 키캡 리무버 와이어형으로 되어 있는 이걸 이용해서 빼도록 하겠습니다. 조용한 침묵의 키캡 뽑는 시간이 될 것 같습니다. 잠깐 놔두고, 그동안 너무 막 써왔던 키보드죠. 팜레스트를 빼주고 키캡을 다 빼주고 한번 청소도 해줘야 될 것 같아요. 키캡을 뺄 때 이렇게 생긴 와이어 키캡은 이렇게 넣어준 다음에 살짝 대각선으로 비틀어서 뽑아주면 편하게 뽑힙니다. 제가 저번에 교체했던 저렴한 키캡은 잘 안 빠지는데 기본 키캡은 상당히 쉽게 손으로 쑥쑥 빠지게 돼 있어요. 커세어 ABS 키캡은 너무 뽀득뽀득거려서 싫어하는 사람들이 있더라고요. 고급스럽기는 한데 너무 뽀득거려서 사람들이 싫어할 수도 있는 그런 키캡인 것 같습니다. 우선 지저분한 부분을 그동안 청소를 못했으니까 가볍게 솔로 먼지를 청소해 줍니다.
역시 커세어 정품 PBT 키캡답게 LED가 투과되는 모습은 상당히 깔끔합니다. 타이핑하는 소리도 PBT가 갈축과 잘 어울리는 것 같아요. 커세어라서 특유의 이런 스테빌라이저의 소음은 있긴 하지만 그건 커세어기 때문에 어쩔 수 없는 거라고 생각을 하고, PBT 키캡의 촉감과 품질이 상당히 괜찮다고 느낍니다. 커세어 키보드를 소유하고 계신 분들이 많은데, 커세어 키보드를 사용하시는 분들, 기존 ABS 키캡은 오래 쓰면 번들거려지고, 또 너무 오래 쓰는 경우에는 ABS 키캡 이 부분이 마모가 돼서 닳아버리는 경우도 있다고 해요. 그런 걸 생각하면 키캡 놀이가 한정적인 커세어지만 이렇게 정품 키캡을 구매해서 전부 다 이렇게 바꿔주는 것도 괜찮고, 이미 이렇게 하단 배열과 측면 키캡을 다 바꿔놨으니까 이 안쪽 키캡만 바꿔서 푸톤으로 사용하시는 것도 괜찮은 것 같아요. 이 제품은 국내에서 보통 6만원 정도 가격인 걸로 알고 있는데, 해외 직구로 하면 49달러 정도 가격이 평균가고, 가끔씩 20달러에서 30달러 선에서 특가 행사를 하는 경우도 있어요. 그럴 때 노려서 구매를 하셔도 품질 대비 가격이 그렇게 비싸다는 생각은 안 들어요. 그래서 커세어 키보드를 사용하시는 분들에게는 정품 키캡으로 한번 교체해 보시는 것도 추천드립니다. 다음에는 또 다른 키보드로 새로운 이야기로 찾아오도록 하겠습니다. 지금까지 대인칭 시점이었습니다. 감사합니다.